ওই, আমি তো রেডি অইয়া বারাইলাম। আইরাম, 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 আইরাম। তুই কুনানো আছো? আচ্ছা, আচ্ছা। আইরাম আমি, আইরাম, আইরাম। আচ্ছা, ওকে, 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 আইরাম। রাখি দে। তো লাগে হানিফ ভাইর লাখান লাগে দেখা যায়। এইন ইকানো কিতা করইন কেন? মাতাইয়া যাইছেন দেখি হানিফ ভাইরে। এ, হানিফ ভাই, ইনো কিতা করো? গল্লা উল্লা লইয়া ই কিতা বা? তুই গল্লা? ইতা কিতা বিষয়? গল্লা উল্লা লইয়া ইনো কিতা করইন আপনে? গল্লা লইছি কারণ আছে, বাদে বুঝাইমুনে তোরে। তুই বাইদে কইতে গেলি? আমি যাইতাম, টাউনো যাইতাম। টাউনো নি? টাউনো যাইতাম, আমার ফ্রেন্ড এগু ফোন করছে। আচ্ছা। ও তার লগে দেখা করাত যাইতাম। আচ্ছা, আচ্ছা। আর আমার কথা আর কইস না রে ভাই। আইও, যাইতাম টাউনো। না, টাউনো যাইতাম, আমি বাগান ফর দিরাম রে। বাগান ফর দেওয়া লাগে? ওই, ওই, আমি এমন এক বিপদো পড়ছি, তা কইয়া লাভ নাই। ইতা কিতা কও? কইতা হুনতে নি? কিতা বিষয় দেখি কইছে? 3-4 বছর ধরি বাগান কররাম, সব শাক সবজি খাইরাম, কুনু সমস্যা অইছে না। কাইলকু রাইত, সকালে উঠে, কাইলকু রাইত নু কি গেনু আমার আধাখান বাখরর পাতা লইয়া গেছে গি, কচু কাইট্টা লইয়া গেছে। ও যে খালি দেখা যার এক সাইড। ওই, ওই। ই কিতা কও বা? অনো নয়া ঘর কতখান তুলিয়া দিছে, নয়া মানুষ আইছে। 3 বছর ধরি করলাম, ই সাদাইন্তে নাইনি, কুন্তা চইলো না। তারা আইও আর উফতে পানি দিয়া যায় বিকালে সাদাইন্তে। সাদা মানুষ বালা, সাদা মানুষ বালা, সাদা মানুষ তো ইতা করে না। এখন দেখি সকালে উঠতে দেখি আইলাম, বাখরর পাতা নিতাম, এখন দেখি আধাখান নাই, কচুও নিছে গি কাইট্টা, ইবাদি টমেটোও কাঁচা কতটা নিছে গি ফাড়িয়া। আর কদু আছিল একটা, কদুও লইয়া গেছে। এখন ফর দিরাম, চুরি বাড়ি গেছে এলাকা। তো তুমার নেইবার ইতা বালা নায় লাগে বা। ভাই রে ভাই রে ভাই, কইস না রে বাবা, আয়, আয়। ই যে গল্লা রে ভাই, দেখো মাথাত মারিও না, মাথাত মারলে। জানোস নি যে যদি আর কুনু কান্দা কাছে ভাই, ওলা গল্লা দি টান মারি আইনা নাইনি কান্দাত, চড় দুই একটা দিমু। বুঝলে? কইতে বেটা কইয়া খাইলা। গুসা কইরা দেখো, ইবার যদি মারো মাথার মাঝে বাড়ি, তে পড়বায় বিপদো। এই খাইতো কইয়া খাইলা না কেনে? আমি না করমু নি? তুমারে কইলে তো তুমি দেও বা, তুমার তো ই কতটা অনু কতটা ধরছে দেখা যায়, কেন অভাব নাই বা। ওই, ও বা, ও আমারে উড়ি দিও যাইবার সময়, বুঝছো নি? ও বা, দেখাইতাম, ও দে, ও বা দিয়া, দেখবে না, ও দে, উড়ি আছে, কতটা ওই রইছে রুবো। ও দে, অনো উড়ি আছে, দেখলে নি? এটা তো লাগে খুব ফ্রেশ বা। ওই দেখ, অনো উড়ি আছে। ইয়া আল্লাহ, উড়ির গাছ, নাগা মরিচ। আমার রাস্তা, বাখরর পাতার সিজন, আর ও দে, কদু একটা আছে, আর শখ করি রাখছিলাম, বুঝছো নি? ওই তুই আইলে একদিন তোরে লইয়া খাইমুনে। খুব সুন্দর অইছে আসলে, দে গাছ মরি গেছে, দে চুরে আত লাগি গেছে না নি? হয়, হয়। ও গাছ মরি গেছে। হয়, হয়, চুরর আত লাগিয়া রে বাবা, কিতা কইতাম এখন? ও কদু এটা আছে, দেখছো, ওটা আমারে লইও নাইলে। ও, এটা বড় অইতে 2-3 সপ্তাহ লাগবো। আর ও দে, ওনা আরো জাতর কদু লাগাইছে, ওই দেখ, দেখরে নি? ও, এগু তো ডিফারেন্ট কদু। সুজা দেখরে নি? এগু তো ডিফারেন্ট কদু দেখা যায়। আর ওই দেখ, বাংলাদেশি কচু, দেখরে নি? ওই দেখ, ওই দেখ, আমার গল্লা দি দেখাইরাম, ওই দেখ। হকলতা তো খুব সুন্দর সুন্দর জিনিস হকল করছো রে বো। সুন্দর সুন্দর মানি? খুব খাইবার জিনিস রে বো ভাই রে বো। ওই, ওই, এটা তো খাইবার জিনিস ও। ইটা কিতা তে, ইটা কিতা, ইটা কিতা লাইতেছো? ইটা মানুষ মনো করতো নি? ওই, ওই, এটা তো আমরা যেনে দেশত যাই যেনে নাই নি? দেখ রাই নি। দেখো, ইটারে মানুষ সাজাইয়া থইছি, বুঝছো নি? তো ফাকি টাকি আইয়া আইয়া বুঝতো মানে এখানে মানুষ আছে। ওই, ওই, এখানে মানুষ আছে। দেশত আকল রে ভাই, বুদ্ধি আছে রে ভাই, তুমার বুদ্ধি আছে রে ভাই। দেশো গেলে দেখোস না, যে সুন্দর কোজেটও আইছে বা। ওই, ওই, তা সুন্দর সুন্দর কিতা করতা বুড়া কালো। দেখো রে ভাই, দেখো, দেখো, গল্লা দি কিন্তু ইবার কুনু করে বাড়ি মারিও না মাথার মাঝে, মাথার মাঝে মারলে যাইবায় জেলো। না, মাথা জুতা মারতাম না, ডরকে খাইলে আর কি। ওই যে আমরার বাড়ি করিমুল্লা ভাই, তাইন নু ওলা মারিছিলা গল্লা দি বাড়ি ঘুরে চুররে মাথাত, ও জাগাত মরি গেছে। ইয়া, না, ইতা করতাম না, ইতা দেখো তুমি, বুঝ আছে, বুঝ আছে। তুমি দেখো আসলে তুই যাইতে কোন আমি দেখো। আমি না টাউনো আইতাম, লেট অই যার আমার। লেট অই যার। লেট অই যার। তাই যে যাইবার সময় যাইছো, ওদি চাও খাইয়া কতটা। তুমার এই কিতা অবস্থা বুঝি না, লুঙ্গি, গামছা টামছা লাগাইয়া লাগে রে ভাই, পুরা বাংলাদেশো। না, না, বাগানো আইলে তো বাগানোর বেশ ধরা লাগে না। বুঝছো? পুরা বাংলাদেশি, বাংলাদেশি ফিলিং থাকে, বুঝছো? ঠিক আছে রে, তুমি তুমার বাগান ফর ধরো ভাই, আমি যার আগে, আমার লেট অই যার। আচ্ছা, তে বুঝছো নি? আমার লেট অই যার, আমি যাই কি? ওই যাগি। ওকে। হ্যাঁ, আজকে কিতা করতাম অইবো? টমেটো কটা আছে গইন্না থইতাম অইবো। আর নাগামরিচ, ওই গইন্না থইতাম অইবো। এই যে অবস্থা লাগছে, আমারে তো লুইটা খাইলিবা চুর অকলে। হ্যাঁ? বিপদ, বিপদ। ডুগি তো এবার উঠছে না, আর যদি উঠি দিত তো কালকে রাইত লইয়া গেল। চুর হুয়াই না, আওয়াজ বুঝাই মতো।